자 이다경과 송마음의 매척 출발합니다. 들어올려봤는데요. 이 수비 선수들을 이렇게 변화를 본인이 추측을 줄 줄 알아야 돼요. 예 자 한 포인트씩 자 이다경이 좋았고요. 박수빈 받아내고 있는 이다경 하지만 오우 두 점 들이넣고요. 높게 떠올라서 날아갔습니다. 반짝 붙어봤고요. 오우 잘 받아요. 이다경을 걸면서 두 선수가 맞붙는데 이게. 짧게 보내 봤고요. 이 작전 완벽. 예. 송마음 서비. 서비스 포인트 송마음. 예. 예. 건져 올렸고요. 다시 한 번 갑니다. 올리치면 되죠. 범실. 범실을 안 해야겠어요. 힘으로 한 번 더 보내 봤어요. 떴습니다만. 받아내고 있습니다. 아하. 자리. 예. 이런 장면에서 드러납니다. 천천히 걸었고요. 롱초보로 받아내고 있는 이다경. 득점. 서비스 송마음. 예. 좋아요. 받는 속도 이다경 선수 좋아요. 롱초보로 대처하고 있습니다. 현재 두 점을 앞서 있는 이다경의 서비스입니다. 좋았어요. 들어왔고요. 길어요. 이다경 선수가 속마음을 3점 앞서 있습니다. 올랐습니다만. 찬스볼 살리지 못하는 이다경. 속마음의 서비스. 올랐고요. 탑스피 공격하다 치는 이다경. 이다경. 붙어서 카트를. 걸렸습니다. 이다경의 서비스. 좋았어요. 다시 한 번 힘으로. 하지만. 살아남는. 무너졌네요. 게임 포인트 이다경. 걸렸습니다. 게임 포인트 이다경. 게임 포인트 이다경. 잘 견디고 있고요. 서로. 깊어요. 이다경 걸렸습니다. 이다경. 이렇게 넣었고요. 하지만 허송합니다. 10대 10 동점. 됐고요. 나갔습니다. 다시 한 번 게임 포인트 이다경. 이다경. 틀렸어요. 틀렸어요. 받는 어떤. 네. 탁구를 진행을 하면 될 것 같아요. 세 번. 아 두 번째 게임. 시작됐습니다. 롱초. 걸렸습니다. 오우. 길었어요. 네. 가벼운. 소프트한 드라이브. 다시 한 번 갑니다. 강력. 천천히 하는 것을. 무조건 섞어줘야 됩니다. 예. 오우. 가운데. 강한 탑스킹. 연대 0의 스코어로 송마음이 앞서 있습니다. 오우. 천천히 갔죠. 네. 빨리 갔고요. 속도의 왕급 조절을 펼치고 있는 송마음. 받아내고 있는 이다경. 네. 이다경에서 잘 받고 있어요. 나갔습니다. 상대 범칙을 끌어낸 이다경. 그렇습니다. 벌리게. 떠올랐는데요. 엔드라이트. 예. 탑스피인. 멀리서 받고 있는 이다경. 좋아요. 노크힐 좋아요. 방향을 전환해봤고요. 오우. 슈트 좋아요. 다시 한 번. 꽂아버리는. 선수가 저렇게 백핸드. 슈트가 좋은 선수가 없는데. 이다경 선수가 굉장히 그걸 잘하고 있어요. 모서리 공. 송마음 선수에게 어떤 범칙을 유발했네요. 예. 탑스피인 걸립니다. 이제는 역전 이다경. 송마음의 서비스. 송마음의 서비스. 송마음의 서비스. 송마음의 서비스. 쬐쬬히 붙었어요. 자. 그렇습니다. 나갔습니다. 짧게 잘랐고요. 오, 좋아하기 intense, 슈트! 태탄했습니다만! 여기서 넘기지 못하는! 자, 좋은 자세를 만들어서 탁구를 해야 합니다. 그렇습니다. 탑스피인 들어올려봅니다. 네 가운데 공격했고요. 하지만 버티고 있는 이다경. 네 참 타임이 빨라요 이다경 선수. 상대의 실수를. 서비스 속마음. 어 스낵이 좋아요. 서비스 덩치. 2점을 잃어버린 이다경. 네 앞에서 커버 능력 좋아요. 9대7 2점의 리드 속마음. 또 2점이. sederr 유리현 위치입니다. 천에 있고요 가벼운 탑 스피. 뒤집어오어요. 홀라하게 경기를 계속 진행해야겠어요. 그렇습니다. 세 번째 게임 시작됩니다. 네 좋아요 지금. 탑 스피과 롱첩의 대결. 많이 나오지 않아요. 푸가 많이 나오지 않아요. 어 움직이겠어요 보고 있죠 나갔습니다 금천구청의 송만 똑같이 떠올랐습니다 가운데 뒤로 올려봅니다 다시 한 번 더 2구만의 공격 시도 송만 벗어납니다 나갔습니다 3구 공격 맞고 나왔는데요 받아냅니다 스매싱을 잘하고 있습니다 그렇습니다 탑스킹 예 스코어 6대3 이다경 선수 이다경 받아내고 있고요 아 그래요 송마음의 득점 7대5의 스코어 백핸드 백핸드 좋아요 이다경 선수 지금 죽으셨고요 백핸드로 예 7대6의 스코어 나갔습니다 네 송마음의 8대6 떴어요 하지만 바달고 있는 이다경 이다경 선수 이다경에서 이 한점으로 성남 선수가 오늘 경기를 끝냈습니다 네 아 참 즐기게 송마음 선수 이다경 선수 이다경 선수 세골